นี่คือบริเวณหนองฮากพญานาคสามหัว บ้านโนนหอมเด้ ตำบลโนนหอม หม่องนี้หนองฮากกว้างได้หม่องนี้ แล้วก็มีรูปปั้นพญานาคสามหัว ผู้ทางตะเวนตกไปเลย นี่คือด้านหน้าของหนองฮากไปในหม่องนี้ ผู้ข้าพาทองคำพาชมพาเบิ่งดอกบัวในหนองฮาก หลายแท้ดอกบัวหนองฮาก เดี๋ยวไปแล้วก็ ทางหน้าก็มีคนพายเฮือเด้ เขาเจ้าพายเฮือ ผู้จะเฮ็ดหยัง อยู่แต่หนอง พอดีผมมีผู้ชายผู้หนึ่งได้พายเฮืออยู่ บริเวณหนองฮาก พญานาคสามหัวนี่ นี่ก็มีเนี่ยผู้หนึ่งได้ เขาเจ้าพายเฮือริมฝั่ง นี่จะเฮ็ดหยัง ผู้นี้พายเฮืออยู่ได้ทางริมฝั่ง ทางซ้ายมือผู้ข้านี่ ดอกบัวหลายได้บริเวณนั้น หนองฮากของพญานาคสามหัวบ้านโนนหอมนี่ เลี้ยวในก็มีดอกบัวขาวจนผ่าน มาบ่ได้ก็เห็นดอกบัวได้หลายหลายหลาย เหมาะที่จะเอาไปอักขระบูชาหิ้งพระเนาะ คักๆ ได้บริเวณนั้น หนองฮากพญานาคสามหัวนี่ ของไทบ้านโนนหอมนี่ ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชม พาเบิ่งมา พามาชมหนองฮากพญานาคสามหัว แล้วก็ดอกบัวหลายคักบริเวณอันนี้ หลายเด้ดอกบัว แต่ลงใกล้บ่ได้แล้วมันน้ำลึก อยู่ใกล้ๆ นี่ตื้นๆ นี่ก็จะคืออยู่ ใกล้ๆ นี่หันพอได้อันจับได้บ่ายอยู่ตัวใกล้เนาะ อันดอกใกล้ก็มีได้ ดอกบัวนี่ ดอกบัวใกล้ๆ กับตัวนี้แล้วใกล้ๆ นี่ พอได้จับ พอได้จับนี่ดอกบัว พอได้จับได้บ่ายดอกบัวแล้วนี่ นี่คือดอกบัว บ้านโนนหอมล่ะนี่ ดอกบัวเพิ่นยังบ่ได้บานได้ตัวนี้ นี่ ดอกบัวจูมเลยนี่ ยังบ่ได้บาน ผู้ข้าพอได้จับได้บาน มันอยู่ใกล้ อยู่ใกล้ฝั่งว่าง่าย มันอยู่ใกล้ฝั่งแหละดอกบัว ดอกบัวใกล้ฝั่งเลยนี่ จับบ่ายได้ มันใกล้ มันใกล้เนาะ เอามันไกลก็บ่ได้แล้ว มันไกลก็ได้ คือเอาภาพดอกบัวมาให้เบิ่งได้มื้อนี้ บริเวณบ้านโนนหอมไผ่ล้อมเนาะ อันนี้ หลายได้ดอกบัวเขาเจ้า ทางบ้านผู้ข้าก็มีอยู่แต่กี้อยู่พุ้นแล้ว ทางหนอง ทางบ้านเขามีอยู่ได้ แต่ว่าเพิ่นตายหมดแล้ว ทางหนองบัว บ้านโคกสะอาดมีอยู่แล้วแต่กี้หลายได้ แต่ว่าเพิ่นตายหมดแล้ว ดอกบัวบ่มี บัดนี้มาเห็นอยู่นี่หลาย บัดนี้ เห็นอยู่หนองฮากพญานาคสามหัวหลายๆ ดอกบัว มาเห็นแล้ว ตอนเช้ามื้อนี้ผู้ข้าปาทองคำพาชมเนาะ พามาเบิ่งดอกบัวหนองฮาก ล่ะนี่ พญานาคสามหัว